ก็ต้องมีคำออกจากบ้าน ซุมเจ้าจะว่าข่อยจุดถึงที่สุด ทุกวันนี้บ่าวเพชรลาวมีรายได้ให้ข่อย แล้วมึงตอบกูเฮ็ดหยัง จุดนี้ข่อยข้ามมาลาวนี่บ่แม่นจุดประสงค์ว่าข่อยหนีอีหยังหรืออีหยังใด ข่อยสิบอก ก็แล้วแต่มึงแล้ว ข่อยอยากมา ก็แล้วแต่มึง บ่มีไผว่ามึงได้ล่ะ มึงเดือดร้อนใจหยังบ่ล่ะ ว่าลูกกูบ่รู้เรื่อง ไปเป็นภาระคุณครู พอไม่เอาไปโรงเรียน สูกะเว้า เด็กเอาไปโรงเรียนดีกว่าอยู่บ้าน แล้วมันเกี่ยวอะไรกับพวกกูวะ ดีหรือบ่ดีมันก็รู้ดี ทุกสิ่งทุกอย่าง เอ้ย อีเออบ่ อีอันปัญญาอ่อนบ่ อีนู่นนี่นั่นบ่ ก็ล้วนมาจากปากพวกมึงทั้งนั้น มันจะออกมาจากปากพวกกูได้ไง พวกกูไม่ใช่พ่อแม่มัน มันบ่แม่นว่าออกจากปากสูเองคือมึงเว้าฮะ มันออกจากปากเหี้ยๆของพวกมึงทั้งนั้น ที่เว้า ปากเหี้ยๆคือปากเหี้ยๆของพ่อกับแม่อีลิง กับผัวกูนี่บ่คือ ของมึง มันเป็นพ่อกับแม่เอาลูกมาถ่ายทอดความปัญญาความเออ ลูกนะ นะเจ้าหนู ฮักกะฮัก อย่ามายากนำคน พอกูเอาลูกกูไปโรงเรียน พวกมึงก็ไปก่อกวนในโรงเรียน โทรไปรบกวนทางโรงเรียน ไปเอาคลิปในโรงเรียน ไหนคะหลักฐาน ไปเอามา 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 แล้วไปจัดการ อย่ามาเห่า ยังบ่รู้เรื่อง คือพวกมึงอะไร เอาคลิปไป พวกมึงว่าลูกกูบ่รู้เรื่อง อ่ะ อันในเมื่อไม่รู้เรื่อง มันไม่เกี่ยวกับพวกกู มันไม่เกี่ยวกับใคร เยอะ มันเป็นลูกมึง มึงอย่ามาโทษสังคม อีมโน อีบ้า เล่าเรื่องนั่นแหละว่าบ่มีเฮือน บ่มีที่ซุกหัวนอนนะ มึงไม่มีเฮือน ไม่มีที่ซุกหัวนอน มอเตอร์ไซค์ก็ไม่มี รถตู้ก็ไม่เหลือ ครอบครัวกูยังมีรายได้ กูจะว่า อีบ่มีบ้าน อีถืกยึดบ้าน เริ่มมื้อนี้ค่ะ อีถืกยึดรถ กูจะมีเงิน รถตู้ก็บ่เหลือ สถานการณ์ตอนนี้กับเมื่อก่อนมันอาจจะบ่คือกัน บ่คืออีหลี เพราะว่าเดี๋ยวนี้สิทุกข์ แต่ตอนนี้ไม่รู้ว่าทำเหี้ยอะไร พวกมึงก็จับกูไปเฮ็ดผิด จะไปจำจอกผิดเบิดทุกสิ่ง เพราะคนไทยที่เขาได้ลูกนำกันนะ เขาเอาลูกเขามาเรียนอยู่ประเทศเราเยอะแยะไป บางคนก็ว่าแม่น ขนาดต่างด้าวเขาอยากมาเรียนประเทศไทยอยู่เลย เออ แม่น แม่นความเจ้าเอ้ย เออ ไผก็อยากไปเรียนในสิ่งที่ดีนะ ลูกเขาก็ให้เรียนคือกันอยู่ประเทศไทยนะ เออ เจ้าบ่ได้เป็นข่อยเจ้าบ่รู้ เจ้าบ่เป็นข่อยเจ้าบ่รู้ความรู้สึกนั่นดอก เพราะว่าเจ้าบ่ได้อยู่ในครอบครัวข่อย เอาก็เจ้าสิไปรู้ติเนาะ ลูกมึงอีเปรต ข่อยคือเขาทำลายจิตใจลูกข่อย เฮ็ดใส่ลูกข่อย เอาแล้วเป็นหยังอะนี่ ซุมเจ้าหวังดี เออ เอาน้องมะนาวไปโรงเรียนโน่นนี่นั่น เวลาเขาเอาน้องมะนาวไปทำรัง ทำเสียๆหายๆ ซุมเจ้าปกป้องอีหยังเด็กน้อยได้ เด็กน้อยเขาเป็นคนไทย เขาสิเอามันไปเฮ็ดหยังเสียๆหาย ๆ ถามแน่ เขาสิเอามันไปเฮ็ดหยังเสียๆหายๆ ตั้งสติ ตั้งสติไปกินยาไป โรงเรียนพิเศษ ตั้งสติ มันบ่แม่นบ้านป่าเมือง อย่าไปดูนะ อย่าไปดูนะ ตั้งสติก่อน ตั้งสติก่อน มันบ่แม่นโจร ส่วนน่ะด่ามึงเอง ตั้งสติก่อน อีห่านี่แหม เออ มึงสิให้ผู้ใดมาปกป้องลูกมึง ก็ต้องมึงสองตัวพ่อกับแม่มันตั๊ว คนเฮาเขามีเงินมีคำ มีเงินซื้อคนซื้อคำใส่เขาก็ใส่ เขาซื้อมาใส่นะ เขาบ่ได้ซื้อมาเก็บ เขาภูมิใจนะ คือที่ผ่านมาเขาหาเงินได้เขาก็ซื้อคำใส่ เขาก็ใส่คำ โอ้ ใส่ มันสิเป็น ที่บอกว่าแต่ของเคยมีเงินเคยซื้อทองคือซื้อคำใส่ว่าซั่นเถาะ จุดปกติของกูอยู่ โอ้ แต่เดี๋ยวนี้บ่มีเงินซื้อคำซื้อทองใส่ สิทุกข์แล้ว โอ้ กูบ่ได้มาอยู่จุดถึงว่ากูสิมาอันขอนอนเฮือนผู้นั้น ขอนอนเฮือนผู้นี้ดอก เออ แล้วมึงออกมาบอกผู้ใดอีเปรตนี่แหม อุ๊ย เอาให้มาอยู่ มึงที่เป็นผู้ออกมาบอกคนเองที่สันดาน เออ บ่มีไผเข้าไปยากนะ มึงอยู่ดีๆก็มาออกมาบอกคนหรือ กระจายซอยมัน เออ โอ้ย มาโทษคนอื่น อีบ้า อีปากเปรต อีปากจ้องทองหูเข็มเหรอ เออ บ้านอยู่ไส บ้านถืกยึดแล้วบ่ รถตู้ถืกยึดแล้วบ่ หาล้มละลายบ่ คางคกหน้าลาย กูสิเว้า กูสิเว้า เป็นหยังอะ เงินคำถ่าย เออ ไหวบ่หนู เป็นตาไหวบ่หนู อย่ามาเว้าดูถูกดูหมิ่นกูหลาย ของเงินเดือนมึงหลาย กูสิดูถูกอะ หลายดอก เดือนละ 9,000 บาท เจ๊ เอา เมื่อกี้ก็ยังจมอยู่เฮือนน้อง วันนี้ก็ได้มานั่งอยู่พี้แล้ววันนี้ อ้าว คนมีหลายเฮือนเนาะ บอกกระจอก อย่ามาสับขาหลอกกับบักเวรมึงเอ้ย กูถ่ายคลิปนี้ไว้ก่อน สูสิเมียบ้านอีหมอย ไปอยู่เฮือนเพิ่นเด้ ตัวได้แต่ติ่งแตกมึงนั่นล่ะ บักสันดาน บักหัวกะโหลกหมา เดี๋ยวไปหาบ้านพักก่อน เอ้ย บักเต่า ยังน้องก็ยังกันนั่น มึงว่ามึงฉลาดนะบ่เดี๋ยวนี้ พี่น้องว่าเขาควรเฮ็ดคลิป สุดท้ายเฮ็ดคลิป เฮ็ดคลิป เป็นคนเฮ็ดคลิปแล้ว สุดท้ายกลับไปแตกกันบ้านอีหมอยจ้า บ้านไหนมันก็บ่แม่นเนาะ มันก็น้องอ้วน เป็นหยังต้องเข้าใจพวกสูนำ ธุระโครงการมาเนาะ ปาร์ตี้กัน ไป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  นี่ทีเดียวทีเดียว ไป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  เล่นกันไปเพิ่งไป เตะเตะ